혹시 저희가 인터뷰를 위해서 촬영을 좀 해도 될까요? 네. 감사합니다. 네. 혹시 성함이랑 그다음에 이제 자기소개 한 번만 부탁드려도 될까요? 예, 저는 와인 전문 기자로도 활동하고 있고 또 와인을 가르치고도 있는 김상미라고 합니다. 이번 행사에는 혹시 어떻게 오시게 된 건가요? 저는 인맥으로 예, 최종욱 소장님 또 백문영 기자님 이렇게 초청을 해주셨고 네네. 또 제가 평소에 한국 와인 팬이에요. 네, 그래서- 그러면은 다른 분들보다는 좀 더 한국 와인을 많이 접하셨겠네요? 예, 제가 저는 이제 서양 와인을 공부한 사람이지만 2016년에 제가 대한민국 주류대상에서 계속 2016년부터 심사를 하고 있어요. 근데 그걸 계기로 해서 한국 와인을 처음 맛봤다가 솔직히 말씀드리면 2016년에 제가 약간 욕을 했습니다. 이게 뭐지? 이러면서 이건 너무해 막 이랬는데 그때 이후로부터 한 해가 다르게 한국 와인이 너무 맛이 좋아지는 거예요. 그래서 처음에는 너무 한국 와인은 아니야. 왜 굳이 우리나라에서도 와인을 만들어야 돼? 이랬다가 시간이 갈수록 우리 한국 와인에서도 뭔가 희망이 보이는데 한국 음식이랑 먹으니까 너무 잘 어울리는데? 막 이런 생각을 하면서 지금은 굉장히 관심이 많아졌어요. 그래서 아마 오늘 이 자리에도 최 소장님이 저를 초청을 해주지 않으셨을까. 그렇게 생각합니다. 네. 그러면은 이제 한국 와인을 이제 최근 들어 계속 많이 접하신다고 하셨는데, 근데 아무래도 지금 그런 어떤 대중들 사이에서는 한국 와인이 다른 타 나라의 와인들보다는 비교적 유명하지가 않잖아요. 그렇다면 그 다른 사람들이 쉽게 알아들을 수 있게끔 혹시 한국 와인이 다른 나라의 와인들보다 강점이 있다면 혹시 어떤 게 있을까요? 방금 말한 것처럼 우리 음식이 굉장히 좀 맛이 자극적인 게 많아요. 맵고 짠 게 많은데 그 서양 음식에 비하면 그 자극적인 맛이 그게 서양 와인하고 같이 먹을 때는 부딪힐 때가 많습니다. 특히 서양 와인 중에 화이트 와인하고는 괜찮은데 레드 와인하고는 많이 좀 부딪히거든요. 그런데 희한하게도 우리 음식이 아무리 맵고 짜도 한국 와인의 레드 와인하고는 안 부딪혀요. 그래서 한국 음식과 즐길 때는 한국 와인을 좀 찾아보는 것도 저는 굉장히 좋은 선택이 될 거라고 생각하고, 그리고 또 한 가지는 자꾸 이 서양 와인의 맛이 길들여질수록 한국 와인에 다가가기가 좀 어려운 것 같아요. 오히려 서양 와인을 별로 드셔보시지 않은 분들한테 한국 와인을 한번 권해드리면, 특히 저희 어머니가 80이 넘으셨어요. 근데 저희 어머니 같은 경우는 한국 와인 처음에 권해드렸을 때 너무 맛있다면서 이거를 이번 추석에 제주로 쓰자 이런 말씀을 하셨을 정도로 엄청 반응이 좋으셨어요. 그래서 오히려 반대로 놓고 보면 자꾸 우리가 한국 와인을 평가하는 기준을 너무 서양 와인을 평가하는 그 잣대, 그러니까 똑같은 잣대로 한국 와인을 평가하면 안 될 것 같아요. 오히려 우리 입맛, 우리 음식과 같이 먹었을 때 얼마나 이 와인이 더 빛을 발하는가, 그 기준으로 봐야지 한국 와인은 제대로 평가할 수 있지 않을까 싶습니다. 그러면은 혹시 제가 이해한 걸로는 그런 타 지역의 타 나라들의 와인들이 어떤 자극적인 음식들과 같이 곁들였을 때는 똑같은 자극적인 맛이기 때문에 부딪히는 경우가 많았을 텐데, 저희 나라 와인 같은 경우에는 그러면 어느 정도의 그런 자극적이지 않은 부드러움이 강점이라고 말씀을 해주신 것 같아요. 그러면은 그런 어떤 강점들을 좀 확연하게 느낄 수 있는 혹시 한국 와인이 있다면 하나 추천해 주실 수 있을까요? 모두가 다 아시는 것 같은데 화이트 와인 중에서는 청수라는 품종으로 만든 거, 그 와인이 모두한테 다 잘 어울리는 것 같고, 또 저는 이제 외국에서 이 와인 공부를 해서 서양 친구들이 많아요. 네. 근데 서양 친구들한테 제가 자신 있게 막 권하는, 너네가 이제까지 마셔본 와인하고도 너무나 다르고 굉장히 매력 있지라고 이제 제가 선물도 잘 하는 와인 중에 하나가 오미로제 스파클링입니다. 오미로제 스파클링. 네, 그거는 저는 외국에 샴페인 만드는 사람들한테도 저는 당당하게 내놓을 수 있을 것 같아요. 오미로제 스파클링은 정말 대단하고, 그 외에도 제가 조금 요즘 관심 있게 보고 있는 거는 한국 와인 품종 중에 머루
포도를 쓰는 것들이 있더라고요. 레드 와인 중에. 그런 것들은 굉장히 저는 앞으로 계속 그쪽을 연구를 하고 계시는 걸로 알아요. 그래서 머루포도가 꽤 가능성이 앞으로 있지 않을까. 레드 와인으로는. 그러니까 화이트 와인으로는 청수, 로제로는 그 오미로제, 그건 이제 포도는 아니죠. 오미자로 만든 거지만 그 오미로제, 그리고 이제 레드로는 머루. 이렇게 좀 저는 조금 주의 깊게 보고 있습니다. 그래도 되게 많은 분들이 방금 설명해 주신 와인을 통해서 좀 한국 와인에 대해서 좀 더 많은 관심을 가졌으면 좋겠습니다. 네, 감사합니다. 그리고 마지막으로 이 카메라 보고 그 우리 술스타 화이팅 한 번만 해주실 수 있으실까요? 우리 술스타? 우리 술스타. 네. 예. 우리 술스타 화이팅! 감사합니다. 네. 저희가 이제 영상을 통해서 잠시 인터뷰 드려도 괜찮을까요? 네, 감사합니다. 저희 성함이랑 자기소개 한번 부탁드리겠습니다. 저는 여주에서 전통주를 만들고 있는 강진희라고 합니다. 네. 저희 혹시 그 우리 술스타 1화에 나오셨었는데 네네 혹시 그 외에 지금까지 4화가 업로드가 됐는데 2, 3, 4화 중에 혹시 보신 게 있으신가요? 1화는 한 10번 봤고요. 그 존 플랭클 교수님도 너무 재밌더라고요. 네. 네. 또 보셨었네요. 네. 네. 저희 한국 와인 같은 거는 좀 이렇게 즐겨 드시는 편이신가요? 저 와인, 전통주 못지않게 또 와인도 너무 좋아해서 한국 와인 많이 마시고 있습니다. 네. 제가 알기로도 와인을 되게 좋아하셔가지고 이렇게 회식 때나 술자리에서 와인 자주 즐겨 드시는 걸로 아는데 한국 와인도 좀 이렇게 자주 즐겨 드시는 편이신 건가요? 예, 저는 한국 와인 되게 좋아하고 특히 저는 우리나라에서 또 캔벨로 만드는 한국 와인이 꼭 없어지지 말고 계속 유지가 되고 발전하고 그랬으면 좋겠다고 생각하는 사람 중에 하나라서 오늘 또 이 자리에서 캔벨 와인 보니까 너무 좋네요. 그러면은 뭐 양조장 대표님으로도 계시고 그 다양한 술들을 지금 접하시고 드시는 걸 좋아하시는데 한국 와인의 장점이 따로 뭐가 있을까요? 그러니까 와인은 어쨌든 세계적인 술이고 우리나라에서도 와인을 만든다면 또 한국적인 특색이 있는 와인이 있다면 외국 사람들도 분명히 오셔서 또 한국 냄새가 나는 그런 와인을 찾을 거라고 생각을 해요. 그래서 한국적인 특색이 있는 와인들을 빚으시는 지금 한국 와인 대표님들 너무 자랑스럽고요. 또 그렇게 앞으로도 계속 또 발전해 나가시면서 또 이렇게 서로 협력하시는 모습도 되게 보기 좋더라고요. 그래서 저 되게 부럽습니다. 와이너리 대표님들. 그러면은 오늘 되게 한국 의 와인 행사가 이루어지고 있으면서 100여 가지의 이제 와인과 그 외에 다양한 음식들이 있는데 혹시 오늘 이 행사를 좀 어떻게 느끼셨는지? 저는 아무튼 삼시호화에서 하는 이런 행사는 재밌으니까 꼭 참석하는 편이고 사실 저도 전통주를 만들고 있지만 와인에 관심이 많아서 오늘 제가 좀 샘플로 만들어본 와인을 가지고 왔어요. 또 우리 한국 와이너리 대표님들한테 또 한번 맛도 보여드리고 좀 평가도 받고 싶어서 오늘 아직 출시하지 않은 제가 만든 블루베리 와인도 가지고 왔는데 아마 대표님들께 한번 맛 보여드리고 한번 평가도 받고 싶고 그러네요. 네, 알겠습니다. 감사합니다. 그러면은 이제 앞으로 이 영상을 보고 나서 한국 와인을 접하게 되실 그런 소비자분들에게 혹시 이렇게 한국 와인을 좀 이렇게 소개를 해드린다면 외국에 분명히 아주 맛있고 훌륭하고 뭐 유명한 와인들이 굉장히 많아요. 그러나 한국적인 맛이 나는 와인은 한국 와인밖에 없어요. 그래서 외국 와인들을 드셔보신 분들은 또 한국 와인을 드시고 한국적인 맛이 어떤 건지, 한국적인 특색이 있는 와인이 어떤 건지 한번 느껴보시는 것도 굉장히 좋을 거라고 생각합니다. 네, 감사합니다. 제가 알기로는 개인적으로 삼시와 밤이와 좀 친분이 있으신 걸로 알고 있는데 그 두 분께 영상 편지 한번 부탁드려도 될까요? 밤이? 네, 어느 분이시든 네. 저 밤이랑 브루스 춘 사이예요. 제가 강제로 막 추자고 하긴 했지만 아무튼 그때 굉장히 어린 나이에 제가 브루스 추자고 했는데 응해줘서 너무 감사하고 오늘 또 이렇게 색시랑 같이 만나니까 너무 좋네요. 네, 감사합니다. 그럼 마지막으로 한국 와인 그리고 우리 술스타 화이팅 한 번만 카메라 보고 해주시면 감사하겠습니다. 네, 한국 와인 우리 술스타 이거 우리 술스타인데 우리 술스타 화이팅! 네, 감사합니다. 일단 먼저 저희가 이게 영상으로 이제 인터뷰를 좀 진행할 건데 혹시 괜찮으신가요? 뭐 괜찮습니다. 네, 그러면은 저희 좀
저희 이제 성함이랑 자기소개 한 번만 부탁드리겠습니다. 저는 저 장현수라고 하고요. 현재 그래픽 디자이너를 하고 있는 그냥 발로 그냥 그래픽 디자인 하고 있는 장현수라고 합니다. 뭐 이렇게 갑자기 하니까 힘드네. 그냥 편하게 하시면은 네. 저희가 알아서 이렇게 편집을 해드리니까 너무 상관없어요. 혹시 그 PD님이 네네. 저희가 그 영상 계속 만들고 편집하고 하고 있어요. 그래요? 네네. 혹시 이번 행사 어떻게 오게 되신 건가요? 뭐 그거 가족 쿠폰이죠. 가족 쿠폰. 저기 우리 저 삼씨가 제 저 동생이어가지고 그래가지고 저기 이렇게 좀 오게 됐어요. 안 온다고 그러는데 자꾸 오라고 뭐 그래가지고 그러니까 억지로 이렇게 좀 오긴 왔는데 굉장히 불편하네. 이거 뜻하지 않은 거 갑자기 하다 보니까. 혹시 그럼 가족 쿠폰으로 오셨다고 하셨는데 그러면은 삼씨가 출연하는 우리 술스타 구독하셨나요? 그럼요. 저는 구독과 좋아요, 알람 설정까지. 그리고 항상 1댓글. 항상 1등으로 제가 항상 이렇게. 정말요? 그럼요. 항상 뭐 재밌는 장면에서 숫자를 남겨놓고 시간 타임을 이렇게 찍어놓는. 뭐 그 정도만 하고 있어요. 그 정도면 엄청 대단하신 거예요. 지금 100명 남짓도 있어가지고. 네. 정말 감사합니다. 혹시 그러면은 네. 원래 한국 와인을 좀 즐겨 드시는 편이신가요? 아니 오늘 처음 접했어요. 진짜? 네, 오늘 처음 접했고. 네네. 근데 오늘 먹다 보니까 우리나라 와인을 처음 접했지만은 되게 맛있어요. 지금 계속 먹으면서 맛이 이거 뭐 굉장히 드라이하지는 않은데 색다른 맛들이 계속 이렇게 맛있다라는 느낌이 자꾸 든다. 막 이렇게 지금 먹으면서 계속 있었거든요. 혹시 원래 평소에 좀 다른 와인들은 좀 즐겨 드시는 편이신가요? 저기 많이 먹고 있어요. 트레이더스 가가지고 제일 싼 걸로. 근데 거기가 제일 접하기 편하니까 어떻게 보면은 또 그러면은 그렇게 뭔가 항상 다른 나라 와인들을 많이 접하셨는데 그럼 오늘 처음 드신 한국 와인이 다른 나라의 와인들보다 강점이 있다면 다른 점이 있다면 우선은 솔직히 말씀드리면은 굉장히 저는 좀 드라이한 걸 좋아하는데 드라이하진 않아요. 드라이하진 않은데 이 달콤함과 좀 우리나라 포도 그 특성의 그 맛이 있거든요. 그런 향이 여기 참 잘 배 있는 것 같다라는 느낌. 그래서 이거는 우리 색깔이 좀 많이 난다. 좀 그런 생각을 많이 갖게 됐어요. 그러면은 여기들도 물론 준비되어 있는 안주가 많은데 이 외에 혹시 또 다른 안주랑 먹게 된다면 어떤 안주가 제일 잘 어울릴 것 같으세요? 치즈. 치즈. 발음이 발음이 되게 좋으시네요. 한국 안주 이렇게 하라고 김치. 김치로 바꿔 편집해 주세요. 김치로 해주세요. 김치. 한국어에는 김치랑 어울린다. 하긴 한국을 대표하는 것도 김치니까. 네네. 아직은 안 먹어봤지만 한번 시도를 해볼게요. 나중에 한번 시도하시고 그 우리 술스타 그 영상 댓글에다가 김치랑 먹어보니까 맛있네요. 뭐 이런 댓글 한번 남겨주세요. 알겠습니다. 그거 꼭 테스트 해가지고 남겨놓도록 하겠습니다. 알겠습니다. 네. 그러면 오늘 처음 드셔보셨으니까 어떻게 보면은 다른 분들과는 좀 다르게 좀 느끼시는 게 좀 다르실 거라고 생각을 해요. 다른 분들은 와인에 대해 좀 많이 아시고 그리고 한국 와인을 좀 주로 접하신 분들만 인터뷰를 했거든요. 그럼 처음 접하시는 이제 그 느낌으로 아직 접하지 않으신 분들에게 소개를 한다면은 좀 어떤 거를 장점으로 내세우면서 소개하실 것 같으세요? 이 달달함, 이 달콤함, 스윗함 이런 거. 아직까지 솔직히 내가 디테일하게 맛을 몰라서 전 소주 팔아. 그래서 이제 오늘 좀 맛을 느꼈을 뿐이지 정확하게 솔직히 뭐 표현은 솔직히 잘 못하겠어. 근데 어떠한 전문적인 표현보다도 와인에 대해 잘 모르시는 분들이 봤을 때 한 번에 이해할 수 있게 대답을 해주신 것 같아요. 이렇게 되게 어떤데 하면은 달아, 맛있어. 다들 이렇게 말하면은 다들 알잖아요. 그런 솔직히 좀 달달한 것들을 많이 있어요. 기본적으로 다 이렇게 좀 스윗함이 다 배어 있어요. 내가 지금 한 100가지 중을 다 마셔야 되는데 지금 4개밖에 못 먹거든요. 근데 4개가 다 공통적으로 차이는 있는데 공통적인 거는 이 스윗함들이 항상 다 가지고 있다. 공통적인 거. 근데 뭐 술하고 게 많이 달달해서 지금 빠져 있어요. 좋습니다. 그러면은 원래 다른 분들한테는 우리 술스타 화이팅을 많이 이렇게 요청을 드렸었는데 그럼 반대로 삼씨에게 영상 편지 한번 갑시다. 어떠신가요? 저희가 이제 삼씨에게 영상 편지 한번 부탁드리겠습니다. 알겠습니다.
우리 저기 유튜브 스타 삼씨 저기 이제 스타 됐다고 너무 거만해지지 말고 앞으로 좀 더 겸손해지고 좀 더 발전할 수 있는 그런데 사랑스러운 동생이로 계속 이어졌으면 좋겠습니다. 감사합니다. 나에게는 항상 동생이기 때문에. 그렇죠. 일단 잘 됐으면 좋겠어요 항상. 네, 감사합니다. 네, 알겠습니다. 네, 감사합니다. 인터뷰 너무 재미없는 것 같은데. 아닙니다. 저희 일단 촬영을 통해서 인터뷰를 진행해도 혹시 괜찮으신가요? 예. 저희 성함이랑 그다음에 자기소개 한 번만 부탁드리겠습니다. 저는 편윤장이라고 하고요. 네, 밤이 친구로 와가지고 뭐라고 해야 되지? 이게 이제 밤이 친구분이어가지고 초대를 받아서 오신 건가요? 네, 맞습니다. 네. 혹시 한국 와인을 좀 이렇게 즐겨 드시는 편이신가요? 아니, 사실 처음입니다. 처음이에요. 네. 그럼 오늘 이렇게 드셔보니까 어떠세요? 사실상 뭐 외국산 와인하고 큰 차이를 사실 잘 못 느끼겠다는 생각이 좀 가장 많이 들었고요. 오히려 좀 더 달콤하다. 예, 그리고 약간 그 외국 와인 먹으면은 사실상 이제 약간 씁쓸함, 약간 그런 게 있었는데 그런 게 좀 없었다는 느낌이 좀 많이 듣고 있고요. 네. 그러면 저희가 지금 방금 전에 따라드렸던 와인이 비에호 아미고 화이트라는 와인인데 한번 드셔보신 후에 저희가 시음평을 말씀드려도 될까요? 뭐랄까 굉장히 좀 부드러워요. 네, 좀 부드럽고 그 굉장히 은은한 느낌? 은은한 느낌. 네, 은은한 느낌. 네, 알겠습니다. 그러면 혹시 네. 그 바미 씨와는 언제부터 친구 관계이셨나요? 고등학교요. 그럼 고등학교 때부터 지금까지 봐온 바미 씨의 성격, 그러니까 바미라는 사람은 어떤 사람일까요? 최악이죠. 찐친 인증이네요. 네네. 정말 최악이라고 생각하시는 건가요? 사람이 아니야. 네, 감사합니다. 네. 그럼 혹시 우리 술스타는 구독하셨나요? 저 예전에 구독했습니다. 진짜요? 네, 감사합니다. 네, 네. 개인톡 와가지고 한번 구독한 적 있어요. 그래가지고 여러 번 좀 영상도 좀 보긴 했습니다. 네. 그러면은 이렇게 한국 와인을 아직 접하지 못하신 분들에게 이렇게 한국 와인을 추천한다면 좀 어떤 거를 강점으로 내세워서 추천의 말씀을 좀 전할 수 있을까요? 일단은 와인에 대해서 잘 모르지 않아도 진입 장벽이 좀 낮을 것 같아요. 적어도 막그 외국 와인은 막 몇 년산이라든지 막 그런 게 좀 있을 것 같은데 일단은 뭐 가볍게 좀 마실 수 있다는 거, 네, 그게 좀 진입 장벽이 좀 낮다는 거에 제가 봤을 땐 장점일 것 같고, 그리고 도수가 사실 큰 영향을 미치지 않을 것 같기도 하고 와인이라서, 네, 그래서 가볍게 좀 즐길 수 있다. 그러니까 조금 집에서든 어디서든 가벼운 마음으로 좀 즐길 수 있는 게 장점이라고 말씀해 주시는 거네요? 예, 그렇죠. 그리고 안주에도 크게 영향을 안 받을 것 같긴 해요. 좀 이렇게 다양한 음식들과도 어울릴 수 있는 와인이다. 네, 감사합니다. 그럼 혹시 마지막으로 이 바미 씨에게 영상 편지 한번 해주실 수 있나요? 여기 보고 해주시면 됩니다. 영상 편지요? 네. 목살만 빼고 다 가능합니다. 밤이야. 다시 만나지 말자. 네, 감사합니다. 네. 저희가 일단 촬영과 함께 인터뷰를 좀 진행해도 될까요? 네, 알겠습니다. 네. 먼저 성함이랑 자기소개 한 번만 부탁드리겠습니다. 예, 최정욱 소믈리에고요. 최정욱 와인 연구소 소장을 겸임하고 있습니다. 네, 제가 알기로는 이번 이 한국의 와인에 알리는 와인 행사에 후원자로 이렇게 오셨던데 혹시 여기 후원을 하시게 된 계기가 있으신가요? 제가 한국 와인 생산 협회의 총무이사를 맡고 있는데 35화는 그 금년에 진행되고 있는 한국 와인 고메 위크라고 하는 행사를 참여하고 있거든요. 그래서 한국 와인으로 크게 행사를 하신다고 두 분 대표님 얘기하셔서 그럼 한국 와인 생산 협회에서 와인을 좀 많이 후원하겠다 해서 와인을 좀 많이 갖고 왔습니다. 제가 오늘 많은 분들에게 공통적으로 질문을 드렸을 때 네. 많은 답변들이 아직 한국 와인이 다른 나라의 와인들에 비해서 생소하다. 네, 네. 경험할 수 있는 어떠한 그런 경험 구매처가 되게 좀 많지가 않다라고 말씀을 많이 해주셨거든요. 그렇다면 소장님께서 보시기에는 한국 와인이 다른 나라의 와인들보다의 강점은 어떤 게 있을까요? 아까 이제 행사에서도 간단히 말씀드렸듯이 우리나라 와인들은 다른 나라보다 압도적으로 많은 과일들을 쓰고 있고요. 외국에서는 포도만을 와인이라고 하는데 우리나라에서는 북쪽에는 블루베리, 그리고 오미자, 딸기, 그리고 귤까지 해서 거의 모든 과일로 다 와인을 만들고 있습니다. 다양성이라는 부분이 굉장히 큰 강점이고요. 그 다양성이라고 하는 거는 우리나라 음식들,
고추장이나 간장 베이스가 된 음식들하고 아주 찰떡으로 잘 맞는 궁합이라고 얘기할 수 있겠습니다. 그러면은 혹시 오늘 100여 종의 와인을 가지고 오셨는데 혹시 저희가 말씀하신 대로 정말 많은 과일들로 와인을 만들기 때문에 이 100여 종의 와인이 전부는 아니잖아요. 그럼 혹시 여기에 지금 진열되어 있는 와인 외에 혹시 소비자들에게 추천해주고 싶은 한국 와인이 있다면 그게 어떤 게 있을까요? 저는 특정한 업체의 와인을 얘기하면 다른 와인 만드시는 분들이 왜 내 와인을 소개하지 않느냐 해서 간단히만 말씀드릴게요. 문경의 오미자 와인 한번 꼭 드셔보시고요. 그 다음에 복숭아로 유명한 데가 세종시, 그러니까 옛날에 도치원. 복숭아 와인 참 맛있습니다. 그리고 그 복숭아 와인을 영천에서도 만들고 영동에서도 만들거든요. 조금씩 다른 맛들이 있는데 드셔보시고, 자두로도 와인이 3군데가 나오니까 자두 와인도 꼭 드셔보시고, 포도뿐만 아니라 약간 이종간, 그러니까 포도하고 다른 과실이 블렌딩된 와인들이 전 세계에서 거의 유일하게 우리나라만 있어요. 그래서 그런 와인도 꼭 드셔보시면 좋겠습니다. 그리고 마지막 질문으로 저희 한국 와인이 저희 한국에 있는 소비자들에게 좀 어떠한 인상으로 남겨졌으면 좋겠는지, 앞으로의 그런 어떠한 인상, 모습들이 좀 어떻게 되면 좋을까요? 네, 와인 애호가나 와인 전문가들이라고 하시는 분들은 한국의 와인을 굉장히 편견을 갖고 폄하하시는 분들이 많은데, 젊은 분들, 뭐 MZ 세대라고 하시는 분들은 그런 편견 없이 맛있는 와인이면 다들 좋아하세요. 굉장히 저도 고무적으로 생각하고 있고요. 와인은 이런 것이다라는 편견을 갖지 마시고, 맛있는 음식에 맛있는 술이라면 어떤 것이든 괜찮으니까 다 좋아해 주시면 좋겠다라고 좀 말씀드리고 싶습니다. 그리고 35화에서는 우리나라의 좋은 술들을 잘 소개하고 있으니까 35화를 필두로 좋은 레스토랑에 많이 오셔서 한국의 와인, 저희가 촬영을 통해서 인터뷰를 하려고 하는데 괜찮으신가요? 네네. 저희 먼저 성함이랑 자기소개 한번 부탁드리겠습니다. 네, 저는 삼시오와 박경삼 대표 대학교 친구 김대웅이라고 합니다. 네. 제가 아까 전에 그 인터뷰를 하기 직전에 한국 와인은 많이 접해보지 않으셨다고 하셨는데, 그러면은 오늘 이 한국 와인 행사에서 좀 여러 가지 한국 와인을 드셨을 때 좀 어떠한 기분을 느끼셨나요? 한국 와인에 이렇게 많은 종류가 있는 거를 처음 알았어요. 맛은 어땠나요? 맛도 되게 좋았습니다. 네. 그러면은 저희가 오늘 되게 많은 음식들이 있었는데, 이 음식들 외에 혹시 한국 와인과 먹으면은 어떤 게 좀 더 좋을 거라는 생각을 하셨을까요? 오늘 한국 와인 먹을 때는 뭔가 한국 와인이라고 해서 뭐 이렇게 우리나라 음식만 어울리는 느낌은 아닌 것 같고, 그냥 우리가 흔히 아는 와인이랑 그렇게 크게 차이가 없는 것 같다는 생각이 들었어요. 한국 와인이 조금 생소하긴 했지만 그렇다고 해가지고 맛이 떨어지는 건 아니고 다른 와인들과도 이렇게 비교할 수 있을 만큼의 좀 좋은 와인들이다, 이렇게 생각을 하셨다는 거네요? 네. 알겠습니다. 네. 그럼 마지막으로 저희 우리술스타 구독은 하셨나요? 네, 저는 처음에 구독했습니다. 그러면은 이제 구독도 하셨고 우리술스타 3씨에게 영상 편지 한 번만 하고 마무리하겠습니다. 여기 보시고 영상 편지 한번 해주시면 됩니다. 우리술스타 화이팅! 네, 감사합니다. 네. 네, 안녕하십니까. 네. 혹시 저희가 촬영을 통해서 인터뷰를 좀 진행해도 될까요? 네. 저희 성함이랑 자기소개 한 번만 부탁드리겠습니다. 저는 김태경이고요. 현직 선생님인데 전통주를 좋아해서 전통주 공부도 같이 하고 있습니다. 네. 혹시 선생님이라고 하셨는데 혹시 어떤 거를 이렇게 전문적으로 하시는지? 학교에서는 영어 과목을 가르치고 이제 전통주 업계에서는 전통주 만드는 걸 가르쳐야겠죠. 네. 네. 되게 다방면에서 되게 많은 일을 하시는군요. 네. 혹시 오늘 이 행사는 어떻게 참여하시게 된 건가요? 여기 35화에서 주최하는 한국 와인에 대한 그 포스터를 보고 전화를 했죠. 전화를 해서 최 소장님도 오시고 해서 한국 와인을 한번 즐겨보려고 기대가 늘 있었으니까. 네, 그래서 그럼 평소에도 한국 와인을 좀 자주 즐겨 드시는 편인가요? 실제로는 제가 와인을 만들어 먹기도 하고 한국 와인은
이제 와이너리를 찾아가서 골라서 먹기도 하죠. 그래서 대보도에도 갔다 오고 영동에도 갔다 오고 해서 한 서너 군데 와이너리를 가서 찾아서 먹기도 하죠. 네. 그럼 혹시 오늘 저희가 이게 한국 와인을 소개하는 한국 와인의 밤 행사잖아요. 그래서 저희가 지금 한국 와인들도 되게 많이 준비가 되어 있고 그에 맞는 음식들도 뭐 육류, 해산물 다양하게 음식들이 준비되어 있는데 혹시 오늘 여기를 와서 좀 이런 어떤 분위기에 대해서 느낀 점을 한번 말씀해 주실 수 있으실까요? 사실은 우리가 한국 와인을 마실 때는 한국 와인에 대한 어떤 그 맛의 기준을 절대적으로 세우고 와서 마셔야 된다고 생각을 해요. 이걸 외국 와인하고 비교하려고 하면 자꾸 비교하면서 어느 게 옳고 그름으로 가는데 한국 와인은 외국 와인과 다르고 우리의 음식과 어울리게 돼 있기 때문에 생각을 절대 기준을 우리의 정말 한국의 때르와의 음식과 술을 맞춰야 한국 와인을 제대로 즐기지 않을까라고 하는 생각을 해요. 그렇게 해야 지금 한국에 있는 그 사실 힘들게 하고 있는 그 와이너리들이 그 와이너리 대표들께서 정말 연구 많이 하고 공부 많이 해서 만드시는 그 술들을 우리가 제대로 못 알아준다고. 그걸 자꾸 외국 와인하고 비교하니까 그렇게 생기는 문제인데 나는 우리 거를 우리대로 즐기면 충분히 가치가 있다고 생각하고 왜 한국 와인이 외국 와인하고 맛이 같아야 돼요? 당연히 달라야 됩니다. 그렇게 생각하고 마음을 열고 마시면 굉장히 좋은 술이에요. 저도 그렇게 생각합니다. 뭔가 이게 그 지역의 나라에 있는 원재료와 저희의 원재료는 당연히 다른 거기 때문에 맛도 당연히 다를 것인데 다른 사람들은 먼저 외국 와인들을 먼저 접하다 보니까 거기에 입맛이 기준이 되어 있다 보니까 좀 우리나라 와인들을 접할 때도 그 기준에 계속 비교를 하게 되는데 이제 그런 게 아닌 이제 한국에 맞게 만들어진 만큼 이제 한국 내에서의 어떤 기준을 가지고 바라봐야 된다. 이 말씀 너무 좋은 말씀이신 것 같아요. 사실은 캠벨 와인 향을 좋아하는 분은 굉장히 좋아하세요. 네. 그리고 원래 뭐 말하면 캠벨 와인은 뭐 식용이고 외국의 와인들은 뭐 술 와인용이고 하지만 우리는 그 구분 없이 그냥 보면 굉장히 좋은 품종이라고 생각해요. 우리 입맛에 맞는. 네, 감사합니다. 그럼 앞으로 이 영상을 접해서 한국 와인을 좀 이렇게 마셔보고 싶어하는 생각이 드는 사람들에게 혹시 뭐 한마디 해주실 수 있나요? 지금 뭐 브로셔나 이런 그 안내 책자를 보면 그 포도 품종, 생산 지역, 맛의 특성 이런 것들이 굉장히 잘 적혀 있어요. 어떤 거 얼마나 스윗하고 얼마나 드라이하고 뭐 그런 여러 가지 또는 뭐 스파클링하고 이런 것들이 특징이 적혀 있어요. 특징을 공부하고 먼저 공부를 하고 마시면 아는 만큼 마실 수 있다고 생각해요. 그래서 자료를 그냥 좀 많이 보셨으면 좋겠어요. 네. 네, 너무 감사합니다. 마지막으로 한국 와인 화이팅, 우리 술스타 화이팅 한 번만 해주시면 감사하겠습니다. 한국 와인을 사랑하는 사람이 우리 술스타 화이팅! 감사합니다. 네, 감사합니다. 네, 저희가 그 촬영을 통해서 인터뷰를 좀 드려도 될까요? 예. 네, 알겠습니다. 혹시 성함이랑 자기소개 한 번만 부탁드리겠습니다. 네, 저는 이제 오드박 스튜디오에서 박계찬으로 활동하고 있는 다시 할게요. 알겠습니다. 편하게 하시면 돼요. 네, 저는 오드박 스튜디오에서 오드박을 활동하고 있는 박계찬입니다. 네. 혹시 이번 행사에는 어떻게 참여하시게 된 건가요? 저는 원래 기존에 전통주 업계에서 영상을 했었는데 이제 작년에 우연치 않게 코엑스에서 축제를 갔다가 이제 최정호 소장님을 알게 돼가지고 그 이후로 저희 같이 이제 한국 와인 협회를 통해서 와이너리를 촬영하고 있어요. 그래서 이제 소장님께서 초대해 주셔가지고 오늘 놀러 왔습니다. 그럼 평소에도 한국 와인을 좀 이렇게 즐겨 드시는 편이신가요? 저는 이제 전통주는 이제 공부를 시작한 지 얼마 안 됐지만 전통주에 대해서 많이 익숙한데 한국 와인에 대해서는 아예 모르는 상태였어요. 그리고 저는 이제 원래 와인도 잘 모를 뿐더러 외국 와인은 많이 먹었었지만 이제 한국 와인 처음 먹어봤을 때는 제가 처음에 선입견 같은 게 있었는데 처음에 소장님께서 한국 와인은 이제 한국 음식이랑 먹었을 때 같이 잘 어울린다. 근데 그 말을 듣고 나서 병을 안 보고 이제 우연치 않게 먹게 된 계기가 있었는데 그때 이제 와 되게 잘 어울린다. 근데 그것 때문에 재미가 들려가지고 그 이후로 촬영을 계속 같이 다니고 있습니다. 그러면은 어떻게 보면 한국 와인을 이제 경험하신 거는 이렇게 오랜 시간이 안 되셨겠네요. 네, 저는 심지어 이제 원래 외국에서 지내다가 더더욱은 한국 와인은 경험해 볼 기회가 없었죠. 그러면은 그래도 그 외국 와인을 많이 드셨다고 하셨는데 그러면 한국 와인과 외국 와인의 좀 이렇게
차별점이 있다면 혹시 어떤 게 대표적으로 있을까요? 이 질문은 이거 너무 좋은 질문인데 답할 수가 없는 게 저 원래 기존에 와인을 먹지 않았던 사람이에요. 저는 그래서 근데 위스키 제가 원래 위스키를 제일 좋아했으니까 위스키를 제일 좋아했던 사람으로서 말씀드리면은 이제 사실 우리가 외국에서 이제 한식당을 가나 일식당을 가나 외국 와인이 다 있잖아요. 뭐 이탈리아나 프랑스 와인 같은 게 보면 기본적으로 탄닌감이 높아가지고 산도도 높고 근데 그게 이제 어울리는 생각을 잘 안 했었어요 이게. 왜냐면 한국 음식이랑은 조금 더 그 감칠맛이 살아있는 술들이 어울리기 때문에 그래서 한국 음식이 워낙 이제 특색이 강하다 보니까 근데 외국 와인의 그 산도 높고 탄닌감 있는 술과는 어울리지 않았다 생각이 들었었는데 이 감칠맛이 살아있는 왜냐면 캠벨 얼리의 이제 제 생각에 특징 중 한 개인 것 같은데 그래서 한국 음식과는 한국 와인이 되게 잘 어울린다라는 거를 깨달았던 것 같습니다. 그러면 혹시 드셨던 한국 와인들 중에서 좀 그래도 좀 인상 깊었던 게 어떤 건지 한번 여쭤봐도 될까요? 저는 이제 레드 와인도 좋아하지만 제가 사실 이제 한국 품종으로 만든 청수죠. 청수가 이제 한국 이제 메이드 인 코리아 품종인데 먹었을 때 이제 되게 딱 기분 좋은 산미가 있는 게 시나브로의 그 청수 화이트가 저랑 굉장히 잘 맞는 술이 아니었나 라는 생각을 해봅니다. 그거랑 크라테 와인도 되게 제가 좋아하는 와인입니다. 잠시만요. 네, 그러면은 마지막으로 그 와인에 대해 잘 모르신다고 하셨잖아요. 근데 아마 이 영상을 보시는 분들 중에서도 와인을 모르시는 분들이 아마 계실 거예요. 그런 분들에게 뭔가 한국 와인을 좀 접하시는데 어떤 선입견을 깰 수 있는 어떤 그런 말씀 같은 게 하나 있을까요? 저는 이제 막 술을 잘 먹는 편은 아닌데 자기 전에 한 잔 먹는 걸 되게 즐겨하는 편이에요. 근데 원래는 그게 이제 맥주 한 캔이었나 위스키 한 잔 그런 거였었는데 이제 촬영하게 된 후부터 한국 와인 이렇게 한 잔 먹고 자는 게 제 습관이 됐거든요 지금. 근데 정말 부담 없이 한 잔 먹기 좋은 느낌으로 하기 때문에 요즘은 또 인터넷에서 통신 판매도 가능하고 워낙 구하기 편하거든요. 그렇기 때문에 그냥 재미 삼아서라도 아직 안 드셔보셨으면 한 번쯤은 드셔보셔도 좋은 기회가 되지 않을까. 네, 맞아요. 네, 너무 좋은 말씀 해주신 게 그 요즘에는 그 지역 와인이라 그래서 또 특산주로 취급이 되기 때문에 와인들을 인터넷에서 구매할 수 있다는 그 장점들이 있더라고요. 네, 그래서 아마 말씀대로 자기 전에 한 잔씩 네. 그리고 이제 한국에 요즘 되게 한국 술들을 우리 술을 많이 갖고 오는 주점들이 많이 생겼잖아요. 근데 저는 이제 35화의 장점이 뭐라고 생각하냐면은 일단 규모가 위아래도 높고 그러니까 천장이 높고 되게 이제 마음 편하게 즐길 수 있는 공간인데 한국 술들을 되게 다양하게 많이 갖고 있는 주점이라 생각해요. 그렇기 때문에 내가 뭘 먹을지 잘 모르겠으면은 아무래도 이곳이 이제 음식도 워낙 잘하고 한식 일식을 이제 스페셜라이즈 해가지고 음식 하다 보니까 내가 어떤 전통주를 좋아하는지 모르겠거나 어떤 한국 와인을 좋아하는지 모르겠으면은 한 번쯤 와서 먹어봐도 좋지 않을까라는 생각을 해봅니다. 너무 감사합니다. 네. 그리고 여기 카메라 보고 우리 술스타 화이팅 한 번만 해주실 수 있나요? 어떤 식으로 할까요? 그냥 편하시게 그냥. 네. 우리 술스타 화이팅! 네, 감사합니다. 네. 네, 저희가 그 촬영을 통해서 인터뷰를 좀 진행해도 될까요? 네네, 감사합니다. 그럼 일단 성함이랑 자기소개 한번 부탁드리겠습니다. 저는 양준원이라고 하고요. 회사원입니다. 네. 회사원이시면은 여기는 혹시 어떻게 이 행사에 참여하게 되신 건가요? 이 행사의 친구가 소개시켜줘가지고 왔습니다. 혹시 그 친구분이 어떤 분인지 여쭤봐도 될까요? 우리 술스타의 바미님이 제 친구입니다. 바미님이랑 친구분이신 거예요? 그러면 약간 사적인 질문인데 그럼 바미님은 평소에 어떤 친구분이신가요? 밤이요? 밤이 그냥 좋은 친구예요. 술 잘 먹고 유쾌하고 힘도 세고 그런 친구입니다. 네. 별로 안 친하신 건 아니시죠? 많이 친한데 네. 친해요. 네. 알겠습니다. 그럼 원래 평소에 그 한국 와인 같은 걸 좀 많이 드시는 편이신가요? 평소에는 그냥 프랑스나 이런 쪽 와인 많이 먹고 한국 와인 잘 몰라가지고 접한 기회가 별로 없던 것 같아요. 그러면 오늘 어떻게 보면 이게 한국 와인을 소개하는 자리잖아요. 그 행사에서 한국 와인을 접해 보시니까 좀 어떤 거 같으세요? 유명한 건 프랑스가 실내가 유명하다고 하긴 하는데 한국 와인도 충분하게 맛있다고 느꼈고 되게 다양한 장르의 와인 종류가 있어서 놀랬고요. 먹다 보니까 한국 와인이 더 맛있다고 생각이 들어서 앞으로는 한국 와인을 더 찾을 것 같아요.
그럼 지금 들고 계신 게 제가 알기로는 그 오르또 와이너리에서 만든 그 롤링 스파클링이라고 알고 로제 스파클링이라고 알고 있거든요. 한번 그 드시고 나서 바로 직접적인 표현해 주실 수 있나요? 어떤 맛인가요? 약간 그 스파클링이 쏘면서 약간 그 로제 향이 입안에 쫙 퍼지는 그런 느낌이 나는 것 같아요. 이렇게 하는 게 맞아요? 이렇게 하는 게 맞나요? 아니 방금 그 설명해 주신 것 같은데 혹시 그냥 정말 입에서 로제 맛이 났나요? 그러니까 지금 입안에서 장미향이 나는 것 같아요. 장미향이 나면서 깔끔한 느낌이 나는 것 같아요. 네, 알겠습니다. 혹시 여기 오늘 되게 많은 그 한국 와인들과 그 와인에 어울리는 안주들이 되게 많은데 음식들이 많은데 혹시 이 음식들은 어떻게 좀 괜찮으신 것 같나요? 네, 음식은 되게 맛있게 잘 먹고 있습니다. 네. 그럼 이 행사의 분위기는 전반적으로 어떻게 느끼셨나요? 제가 이런 행사를 처음 와봤는데 이렇게 사람 많은 것도 처음인 것 같고 되게 분위기도 화기애애하고 다들 와인을 좋아하시는 분들이 많이 있어서 저는 다음에도 이런 행사가 있으면 또 올 것 같습니다. 네. 되게 긍정적인 반응이신 거네요? 저도 이런 거 처음 와가지고 거의 놀랐어. 이렇게 사람 많이 올 줄도 몰랐고 되게 이렇게 맛있는 와인 있는지도 몰랐습니다. 그러면은 아까 말씀해 주셨던 게 한국 와인을 많이 접하지 않으셨다고 하셨잖아요. 그러면 이 영상을 보시는 분들 중에서도 분명히 한국 와인을 접하지 않은 분들도 계실 거예요. 그럼 그런 분들에게 먼저 이렇게 경험하신 선배로서 한국 와인을 좀 소개하거나 이렇게 좀 추천한다면 어떤 걸 강점으로 좀 이렇게 말씀드리고 싶으신가요? 우선은 한국에서 만든 와인이니까 한국에서 만든 자부심이 있다 보니까 굳이 다른 나라 거를 안 먹어도 그만큼의 퀄리티랑 맛이 있다라는 걸 알려주고 싶고요. 그리고 되게 다양한 맛의 종류랑 다양한 브랜드라 그 이제 와인이 있기 때문에 되게 그 골라서 먹는 재미가 있을 것 같고 솔직히 뭐 외국 와인은 비싼 것도 많은데 굳이 외국 와인 비싼 거 말고도 한국 와인에서도 가성비 좋고 맛있는 게 많다고 느꼈다고 보는다. 좋은 말씀 감사합니다. 그럼 마지막으로 바미에게 친구가 친구에게 영상 편지 한번 부탁드리겠습니다. 네네. 우리 수스타 영상 잘 보고 있고 앞으로도 더 승승장구하길 바라고 함씨님이랑 바미님이랑 같이 함께 화이팅해서 우리 수스타가 더 큰 유튜버로 성장했으면 좋겠고 앞으로 이런 자리가 있으면은 초대해주고 나도 또 함께 와서 이런 인터뷰도 또 하고 즐길 수 있는 그런 시간이 됐으면 좋겠고 뭐 우정 영원히 합시다. 네. 저희 유튜버가 좀 컸으면 좋겠다고 말씀해 주셨는데 혹시 구독하셨나요? 네, 했습니다. 네. 감사합니다. 네, 감사합니다. 네. 촬영을 통해서 혹시 인터뷰를 잠깐 해도 괜찮을까요? 네, 알겠습니다. 혹시 성함이랑 자기소개 한 번만 먼저 부탁드리겠습니다. 네, 저는 전통주를 그 매거진에 소개하고 있는 사람이고요. 그리고 우리나라 술을 워낙 좋아해서 브랜드를 알릴 수 있는 그런 브랜드 매니지먼트를 지금 하고 있는 최종원이라고 합니다. 네. 혹시 이번 행사에는 어떻게 이렇게 참여하게 되신 건가요? 저도 이제 워낙 한국 와인에 대해서 관심을 많이 갖고 있었는데 광명 와인 동굴에서부터 굉장히 이제 최종호 기사님께서는 한국 와인에 대해서 되게 많이 알려주시고 계시는 상황이잖아요. 그래서 최종호 기사님을 통해서 이런 행사가 있다라는 걸 알고 참여하게 됐습니다. 혹시 평소에도 한국 와인을 좀 주로 이렇게 잘 즐겨 드시는 편이신가요? 네, 그렇죠. 그러니까 조금 우리나라 술 전반에 대해서 좀 관심이 많았는데 한국 와인을 한 4, 5년 전서부터 알게 돼서 굉장히 좀 요즘에는 많이 즐기고 있는 상황입니다. 그럼 한국 와인을 즐기시는 분들에게는 이 한국 와인의 밤 행사가 너무나도 좋은 행사일 거라고 느껴지는데 혹시 이 행사 안에서 있는 와인들이나 음식들 어떤 이런 전체적인 분위기는 좀 어떻게 느끼셨는지? 네, 많은 분들이 우리나라 와인, 한국 와인이 있어? 이렇게 얘기하시는 분들이 되게 많잖아요. 근데 우리나라 한국 와인의 역사가 한 15년, 16년 이 정도인데 최근 들어서는 정말 급성장했다라고 생각을 하고요. 그게 정말 우리나라의 어떤 와인 메이커들의 끈질긴 그런 근성들이 있었기 때문에 빠르게 이렇게 성장할 수 있었다라고 보고 그걸 또 알리는 그런 역할들을 하시는 분들이 너무 잘 해주시기도 하고 사실은 이렇게
일본 사케는 이자카야라는 곳이 있어서 굉장히 많이 빠르게 확산할 수 있잖아요. 근데 이렇게 그 삼시오화, 저도 오늘 삼시오화는 처음 말씀을 많이 들었는데 삼시오화를 온 거는 저는 처음이에요. 근데 우리나라의 전통의 술을, 우리나라의 술을, 전통주를, 그리고 한국 와인을 이렇게 알릴 수 있는 이러한 공간이 사실은 굉장히 많이 필요하지 않겠느냐. 근데 와서 봤는데 음식도 너무 맛있고 너무너무 좋았습니다. 네네네. 그러면은 아까 말씀해주신 대로 아직까지는 이런 한국 와인들을 판매하는 시장도 되게 좁고 아직까지는 이런 한국 와인을 접할 수 있는 어떠한 그런 매개체들이 되게 좀 생소하잖아요. 그래서 이제 일반적인 사람들은 이렇게 한국 와인을 되게 접하기가 힘든데 혹시라도 그런 분들에게 어떠한 한국 와인의 선입견을 깨고 조금 더 이렇게 다가갈 수 있는 용기를 드릴 수 있는 어떤 조언 같은 게 있을까요? 어쨌든 저도 우리나라의 술을 좋아하기 때문에 이렇게 어떤 매체를, 어떤 채널들을 통해서 이야기하는 것처럼 또 우리나라의 술을 내지는 이렇게 좋아하시는 소믈리에 분들께서 체험을 하실 수 있게끔 이렇게 다양한 행사들이나 이런 것들이 정말 필요하다라고 보고요. 저도 맨 처음에 우리나라의 와인을 마셨을 때 예를 들어서 뭐 감 와인, 매실 와인 이런 것들을 접했을 때 굉장히 이런 것들이 맛있겠어라고 생각을 했지만 사실 이게 블라인드 테스트를 해놓고 그 레이블을 가리고 그냥 마셨을 때 특히 이제 우리나라의 음식과 이거를 우리 한국 와인을 마셨을 때에는 정말 색다른 경험을 할 것 같아요. 그래서 편견을 가지지 않고 우리나라의 와인이나 음식을 페어링해서 마신다라고 하면 굉장히 좋은 경험이 되지 않겠나라는 생각을 합니다. 너무 좋은 말씀 감사합니다. 네. 혹시 근데 우리술스타 구독은 하셨나요? 네? 우리술스타 구독은 하셨나요? 우리술스타요? 구독을 아직 못했습니다. 그러면은 이번 기회에 한번 해주시면은 감사하겠습니다. 어디서 하나요? 유튜브에 이제 우리술스타 검색하면은 채널이 나와 있습니다. 네. 그리고 이제 카메라에 우리술스타 화이팅 한 번만 해주시고 마무리하도록 하겠습니다. 우리술 와인, 우리술스타 화이팅! 감사합니다. 감사합니다. 네, 저희가 그 촬영을 통해서 인터뷰를 잠시 드려도 될까요? 네. 혹시 성함이랑 자기소개 한 번만 먼저 부탁드리겠습니다. 가만히 있어라. 준비를 한 거 저긴데. 편안하게 말씀하셔도 저희가 편집할 거죠. 걱정하지 마세요. 저는 가양주 뭐 그런 것도 다 이야기를 해도 되나요? 아니면 현재 직업을 이야기해야 되나? 편하신 대로 그 말씀해 주셔도 돼요. 저는 이거 준비가 안 돼 있어서 다시 할게요. 예, 저는 개인 사업을 하고 있는 이철수라고 합니다. 그리고 이제 가양주하고 인연을 맺은 지 10여 년 된 가양주 연구소 출신이고요. 그래서 오늘 있습니다. 처음에 혹시 그 가양주라는 거를 좀 이렇게 배우게 된 계기라든지 관심을 갖게 된 계기는 어떻게 되는지 여쭤봐도 될까요? 네. 제가 원래 술을 원체 좋아해가지고 술을 마시는 것보다 마시면서 또 술도 한번 담아보고 또 술에 대한 어떤 좀 묘미를 알고 싶어서 그래서 가양주하고 인연을 맺게 됐습니다. 그럼 평소에도 이렇게 한국 와인을 좀 즐겨 드시는 편이신가요? 네, 한국 와인은 가끔씩 자주는 아니지만 가끔씩 와인을 먹습니다. 혹시 오늘은 어떻게 보면은 한국 와인을 소개하는 한국 와인의 밤 행사잖아요. 혹시 여기 행사를 즐기시고 난 후에 좀 한국 와인에 대한 그 이미지라든지 뭐 이런 느낀 점이 있을까요? 생각 외로 한국 와인이 많이 예전에 생각했던 그동안에 우리 접했던 수입 와인들보다도 한국 와인이 굉장히 좀 접하기가 어려웠잖아요. 그죠? 어려웠었는데 오늘 한번 이렇게 시험을 다 해보고 맛을 보니까 의외로 상당히 한국 와인의 수준이 많이 높아졌다라는 그런 느낌을 받았습니다. 그러면은 혹시 한국 와인의 수준이 예전보다는 많이 올라왔다고 말씀을 해주셨는데 그렇다면은 그 전부터 계속해서 꾸준한 사랑을 받아왔던 다른 나라의 와인들이 많잖아요. 그런 와인들과는 그럼 차별점이 어떤 게 있을까요? 뭐 그렇게 전문적으로 질문을 하면은 답하기가 좀 그런데
글쎄 이 국산 와인은 아무래도 이제 계속 접해왔던 그 여러 그 뭐 수입 와인들하고 비교하면은 뭔가 약간 좀 가볍다고 할까? 뭐 그런 느낌을 많이 받았었는데 오늘 이렇게 시험을 해보니까 의외로 외국 와인 못지않게 아주 많이 업그레이드 됐다라고 생각을 합니다. 그러면 혹시 아까 그 술을 마시는 것도 좋아하는데 한번 빚어보고 싶어서 관심을 갖게 됐다고 하셨는데 혹시 지금도 술을 빚고 계신가요? 예, 지금도 빚고 있어요. 예. 그럼 혹시 지금 빚고 계시는 술은 혹시 어떤 종류인지 혹시 한번 말씀을 해주실 수 있나요? 전통주 방식으로 해서 그 삼양주 방식으로 해서 삼양주를 계속 빚고 있어요. 아, 감사합니다. 혹시 그러면 오늘 마셨던 와인들 중에 좀 인상 깊었던 와인이 혹시 따로 하나 있을까요? 가장 인상 깊었던 와인이 지금 이름이 잠깐만요. 그 김 회장님 우리 아까 인상 깊었던 와인 그 이름이 뭐지? 내추럴 와인. 내추럴 와인이 아주 인상 깊었습니다. 아, 네, 감사합니다. 네, 혹시 그럼 마지막으로 저희 카메라 보고 우리 술 스타 화이팅 한 번만 말씀해 주실 수 있나요? 네. 다시 해주시면 됩니다. 우리 술 스타 화이팅! 네. 이렇게 해야 되겠다. 감사합니다. 네. 감사합니다. 네. 네. 저희가 그 촬영을 통해서 인터뷰를 좀 진행하려고 하는데 괜찮으신가요? 네, 좋습니다. 저희 그럼 성함이랑 자기소개 한 번만 부탁드리겠습니다. 저는 이용혁이라고 하고요. 삼시오와 처음부터 지켜봤던 지인 중에 하나인데 지금은 디자인 사무소 하고 있습니다. 네. 아, 맞아. 저희가 알기로는 이 삼시오와 이번 와인 행사에 포스터를 제작해 주셨다고 하시는데 혹시 이 와인 포스터를 제작함에 있어서 어떤 의미들을 좀 설명해 주실 수 있나요? 의미는 없고요. 예, 그 좀 전통적인 한국 같은 게 일반적으로 생각하는 부분들이니까 그러지 않게 조금 재미나게 표현을 해달라고 했어요. 그러니까 락 페스티벌 포스터처럼 해달라라고 해서 좀 그런 감성을 표현을 하려고 했는데 올해가 또 뭐 호랑이 해니까 겸사겸사 해가지고 좀 재미나게 만들었죠. 저거 봤을 때 되게 인상 깊었어가지고 포스터가 그래서 한번 여쭤봤던 겁니다. 네. 혹시 그러면은 한국 와인 같은 것들은 원래 좀 이렇게 자주 마시는 편이세요? 한국 와인 사실은 집에서는 그냥 위스키나 싱글 몰트나 그쪽을 좋아하고 와인은 페어링 정도로 그냥 식사랑 같이 먹는 정도인데 한국 와인은 사실 아직 좀 낯설어요. 근데 낯설기 때문에 이런 행사가 한다고 하길래 궁금해서 와본 것도 있어요. 어떤 그 와이너리랑 좀 제품들이 있는지 궁금하기도 하고 해서. 네, 저희가 그 행사를 준비함에 있어서 한 100여 종의 와인과 그 와인과 어울리는 음식들을 준비했었는데 혹시 이 안에서 하는 행사들에 대한 분위기는 전반적으로 어떻게 느끼셨는지? 그러니까 좀 시음을 하려고 그러면 조금 뭔가 되게 좀 뭐랄까 정리가 되거나 좀 차분해야 되는데 오늘은 사실은 즐겁기는 해요. 재미있게 놀면서 사실 음식이랑 먹으니까 모든 게 다 맛있게 느껴져가지고 비교하기에는 조금 힘들지 않나 그런 생각은 들어요. 예. 그러면은 오늘 이렇게 한국 와인을 그래도 여러 가지를 좀 접해 보셨는데 혹시 그럼 한국 와인만의 좀 특색이라는 게 있다면 어떤 걸까요? 특색은 있죠. 왜냐하면 뭐 칠레나 프랑스 와인 같은 경우는 아무래도 포도 품종이 다르고 그러니까 밀도가 그쪽들이 조금 더 무겁잖아요. 근데 한국 와인은 그 외국 와인만큼 밀도가 무겁지는 않아요. 왜냐면 뭐 우리나라 포도가 수분이 많을 테니까. 근데 그것만으로 좀 즐거운 부분은 분명히 있더라고요. 음식이랑 더 잘 어울리고 캐주얼하게 즐기는 가벼운 향이 있어서 그것만으로도 충분히 매력 있지 않나 그렇게 생각은 하고 있습니다. 오늘 이렇게 준비된 음식들이 과일도 있고 샐러드도 있고 뭐 해산물, 육류 다양하게 준비가 되어 있는데요. 혹시 이 안에 있는 음식들 외에 좀 한국 와인과 어울리는 음식들이 있다면 어떤 게 있을까요? 저는 한국 와인이 무겁지가 않고 그렇게 진지하기보다는 그러니까 디저트용 와인, 로제 와인이나 약간 샹파뉴 정도랑 잘 비슷하다는 생각은 들었어요. 그러면 식전 음식이나 뭐 디저트용으로 조금 더 캐주얼하게 먹기에 좋지 않나 그런 생각은 들어요.
그게 뭐 전병이 될 수도 있고 뭐 과일이 조금 우리나라 와인이랑은 잘 맞지 않나 그 생각은 들어요. 아, 네. 아, 예, 감사합니다. 혹시 근데 우리 술스타 구독은 해주셨나요? 근데 제가 아저씨라서 유튜브 같은 거 사실 좀 낯설어서 앞으로 하도록 하겠습니다. 네, 오늘을 계기로 해주시면 감사하겠습니다. 네. 그리고 마지막으로 이 카메라 보고 우리 술스타랑 우리 한국 와인 화이팅 한 번만 해주시면 감사하겠습니다. 우리 술스타 그리고 한국 와인 화이팅. 네, 이렇게 한 번만 해주시면 되겠습니다. 했어요. 네, 감사합니다.